그리운 사람, 민준기 눈을 뜨면서 생각나는 사람이 있다는 건 행복입니다. 눈을 감으면 어른거리는 사람이 있다는 건 그리움입니다. 눈빛 속에 살짝 웃음짓는 사람이 있다는 건 즐거움입니다. 눈이 마주치면서 가슴이 저려오는 사람이 있다는 건 사랑입니다. 눈이 마주치면서 가슴이 저려오는 사람이 있다는 건 면이 있냐고 눈이 마주치 flirt instructional이니 bandied 눈이 마주치면서 가슴이 저렴한 사람이 belle